অসম বিধানসভাত লোকসভার অধ্যক্ষ ভারতীয় গণতন্ত্রের জয়গান ওম বিড়লার সদনের গরিমা ম্লান হওয়াত উদ্বেগ বিড়লার বহুকেগী মহান রাজনীতিকর গরিমার গর্পিত এই বিধানসভা দেশের দ্বিতীয় বিধানসভার মজিয়াত শুক্রবারে উপস্থিত হল লোকসভার অধ্যক্ষ ওম বিড়লা। অসম বিধানসভার শীতকালীন অধিবেশনের অন্তিম দিনট লোকসভার অধ্যক্ষগাকে আসন শুনি করে বিধানসভার অধ্যক্ষর কাষতেই ওম বিড়লাক বিধানসভাতবাসীর হয়ে আদরণি জানায় অধ্যক্ষ বিশ্বজিৎ দৈমারিয়ে। শ্রদ্ধা কি ভারত কি সংসদ লোকসভা কি অধ্যক্ষ শ্রী ওম বিড়লাজি ওর সম্মানীয় সদন, আমার সৌভাগ্য কি বাদ হ্যাঁ কি আমার পিতাসীন অধিকারী ইয়া আমার পাঁচ আমার সাথ আমার বিধানসভা হল মে কক্ষ মে হ্যাঁ। ঐতিহাসিক দিন আখ্যা মুখ্যমন্ত্রীর, অসম বিধানসভার গৌরবোজ্জ্বল ইতিহাস দাঙি ধরে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রীও রাজ্যবাসীর হয়ে ওম বিড়লাক আদরণি জানায়। মে সবসে পহলে আসাম কা জনতা কা ওর সে লোকসভা কা স্পিকার শ্রী ওম বিড়লাজি কো হামারা আসাম ভূমি মে স্বাগত করতা হুঁ। As has been said by Honorable Speaker, that this is the first ever visit by any Speaker of Lok Sabha to this August House. So this is an important and historic landmark, and we are going to cherish this event for a long time to come. লোকসভার অধ্যক্ষগৰাকীয়ে দেশের গণতন্ত্রৰ 75 বছৰীয়া গৰিমা দাঙি ধৰে তেওঁৰ ভাষণত। গোপীনাথ বৰদলৈ, ভূপেন হাজৰিকা আৰু অটল বিহাৰী বাজপেয়ীক স্মৰণ কৰে লোকসভাৰ অধ্যক্ষগৰাকীয়ে। ভাৰতীয় গণতন্ত্ৰৰ শক্তিশালী স্বৰূপটো দাঙি ধৰে তেওঁৰ ভাষণত ওম বিড়লাই। কেম ইছ লোকতান্ত্ৰিক সংস্থাওকো পাৰদৰ্শিতাপূৰ্ণ বনায়, সমাৱেশী বনায় আৰু চৰ্চা সংবাদ কা কেন্দ্ৰ বনায়। পিছলে দিনো পীঠাসীন অধিকাৰীয়ো কে সম্মেলন जो हमारी शताब्दी वर्ष का सम्मेलन था, उस पीठासीन अधिकारी सम्मेलन ने व्यापक चर्चा की, संवाद किया कि किस तरीके से हमारी इस लोकतंत्र की 75 साल की यात्रा और आने वाले समय के अंदर जब हमारा 100 साल शताब्दी वर्ष होगा लोकतंत्र का, उस समय की हम व्यापक कार्य योजना कैसे बना सकते हैं। और साथियों, आज मुझे गर्व है कि दुनिया के बड़े बड़े देश भी आज लोकतंत्र पर चर्चा करने लगे हैं। पिछले दिनों आपने देखा होगा, दुनिया के बड़े लोकतंत्र देशों ने विचार विमर्श किया कि इस लोकतंत्र को कैसे सशक्त किया जाए, कैसे मजबूत किया जाए, और लोकतंत्र के अंदर यह माना गया कि संसदीय लोकतंत्र ही সবসে বেহতর বিকল্প দুনিয়া কে আন্দার। ভারতের নির্বাচনী প্রক্রিয়াত লৈ গৌরব ওম বিড়লার। ভারতের নির্বাচনী প্রক্রিয়া গণতন্ত্রের এক শক্তি বলে আখ্যা দিয়ে লোকসভার অধ্যক্ষজনে। নিরপেক্ষ নির্বাচনী প্রক্রিয়াটক লৈ দেশবাসী গর্ব করার ফল আছে বলেও তেও কয়। হম দুনিয়া মে গর্ব কর সকতে হ্যাঁ কি হামারি লোকতন্ত্র কে আন্দার চুনাব প্রণালী নিষ্পক্ষ হ্যায়, নির্বাধ হ্যায়, আর ইসিলিয়ে 17 आम चुनाव के अंदर और 300 से ज्यादा विधानसभा चुनाव में जिस तरीके से सहज रूप से सत्ता का हस्तांतरण हुआ, यह हमारे लोकतंत्र की ताकत है। किसो असंतुष्ट लोकसभा अध्यक्षजन, ए असंतुष्ट कारण असम जनप्रतिनिधि सदन एकांश जनप्रतिनिधिर आचरणे सदन शालीनता और गरिमा म्लान करक लै उद्विग्न ओम बिड़ला। कि जिस तरीके से विधानमंडलों के अंदर सदनों में शालीनता कम हो रही है, गरिमा कम हो रही है, यह हम सबके लिए चिंता का विषय है और इस सबको चिंता करनी पड़ेगी। हम सबको सामूहिक रूप से हम इन सदनों को चर्चा और संवाद का केंद्र बनाएं। सहमति असहमति प्रखर विरोध होना चाहिए, जनता की अपेक्षाओं को सदन में रखना चाहिए,
जिस विचारधारा से चुनकर आए उस विचारधारा के आधार पर अपनी नीतियों की भी चर्चा करना चाहिए, लेकिन सदनों के अंदर नियोजित तरीके से सदन स्थगित कराना, सदन नहीं चलना, ये हमारी लोकतांत्रिक परंपराएं नहीं है। অসমৰ প্ৰথমবাৰ অহা লোকসভাৰ অধ্যক্ষগৰাকীক বিধানসভাৰ চৌহদত বৰ্ণাঢ্য সাংস্কৃতিক কাৰ্যসূচীৰে আদৰণি জনোৱা হয়। অনুষ্ঠিত হয় ফটো ছেচনো। কেৱল শাসকীয় পক্ষই নহয়, বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে আদি কৰি প্ৰতিটো দলৰ তৰফৰ পৰা লোকসভাৰ অধ্যক্ষজনক আদৰণি জনাই ভাষণ দিয়া হয়। এয়া UDFৰ বিধায়ক হাফিজ ৰচিদ আহমেদে চাইৰিয়ে আদৰণি জনায়। আনহাতে BPFৰ বিধায়ক দুৰ্গাদাস বড়োৱে কৰে অভিযোগ, লোকসভাৰ দৰে হেনো অসম বিধানসভাত বিৰোধীক কথা কোৱাৰ সুযোগ দিয়া নহয়। অৱশ্যে উভতি ধৰে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীও। তেওঁ কয়, আপুনি মোৰ বিৰুদ্ধে কমপ্লেইন কৰিছে নেকি? আপনি মুজ পৰ ইলজাম লগায়া আমাৰ পিতাশ্ৰী অধিকাৰী কে পাছ মে হাউচ মে তো সবিকো। ইয়াৰ মাজতেই লোকসভাৰ অধ্যক্ষজনে মুখত বিচিকীয়া হাঁহিৰে সন্তুষ্টি প্ৰকাশ কৰে অসমৰ এই উষ্ম আদৰণি। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।